పిఎంపి అసోసియేషన్ విజయ హాస్టల్ కేర్ హాస్పిటల్ తరఫున ఏర్పాటు చేసిన ఈ మీటింగ్కి రావడం జరిగింది. ఇప్పుడున్న ఆర్ఎంపీలు వీళ్ళందరికీ కూడాను మనకి ఫస్ట్ ఎయిడ్ దీంట్లో వాళ్ళు సపోర్ట్ ఇస్తూ, అలాగే మెడికల్ డిపార్ట్మెంట్కి ఇన్ఫర్మేషన్ ఇస్తూ ఎపిడమిక్ సిచ్యుయేషన్లను దాని మీద మనకి ఏవైతే సీజనల్ డిసీజెస్ ఉన్నప్పుడు వాళ్ళు యాక్టివ్గా పార్టిసిపేట్ చేస్తూ ఇన్ఫర్మేషన్ ఇస్తూ ఫస్ట్ ఎయిడ్ వాళ్ళు చేసి ఆ ఇన్ఫర్మేషన్ అంతా కూడా మన వైద్య సిబ్బందికి ఏఎన్ఎంస్కి ఆశాలకి షేర్ చేస్తూ మనకి ఫస్ట్ లైజనింగ్ ఆఫీసర్ కింద వాళ్ళు ఉంటున్నారు. సో వాళ్ళందరి కోఆపరేషన్ తోటి ఈ మెడికల్ అండ్ హెల్త్ డిపార్ట్మెంట్ ముందుకు వెళ్ళాలని, వాళ్ళు కూడాను వాళ్ళ లిమిట్స్ ఏదైతే ఉందో ఓన్లీ ఫస్ట్ ఎయిడ్ వరకు మాత్రమే వాళ్ళు చేయాలి. మిగిలినవన్నీ కూడాను వాళ్ళకి రెఫర్ చేసి టైమ్లీ బయట అంటే క్వాలిఫైడ్ డాక్టర్స్కి రెఫర్ చేయటము, ఇవన్నీ కూడా వాళ్ళు కూడా యాక్టివ్గా ఈ పార్టిసిపేట్ చేయాలని కోరుకుంటూ ఈ మీటింగ్కి ఇన్వైట్ చేసిన విజయ కేర్ హాస్పిటల్ వాళ్ళకి ధన్యవాదాలు.